วัสดีค่ะ พ่อแม่พี่น้องบ้านเฮาสู่ผู้สู่คน กำลังสิกินข้าว ก็เลยคิดเห็นพวกเจ้า ก็เลยสิมาอัดคลิปจักหน่อยซั่นเนาะ มื้อคืนก็กินตำบักหุ่ง มื้อนี้ก็กินตำบักหุ่ง ซื้อมาหน่อยๆ บ่เบิดเป็นจักเทื่อหยังวะ ลืมให้เบิ่ง ได้ผัดหมี่ค่ะ ผัดหมี่บ้านเฮานี่ล่ะ หมี่อีสานบ้านเฮา ผัดใส่หัวหอมแดง คิดเห็นงานบุญอยู่บ้านนอก กินแต่ผัดหมี่นี่แหละ ไปกวนงานบุญ ไปนำแม่ใหญ่ เวลาแม่ใหญ่ลาวไปเฮ็ดบุญนะ ไปร่วมบุญนำเพิ่น แล่นนำดากแม่ใหญ่ เขาห่อหมี่ใส่ใบตองให้ แล้วเขาก็บอก ไป ไป ไปเล่นข้างนอก เด็กน้อย พะนะว่า หมู่เจ้าเคยเป็นบ่ จำได้บ่ บรรยากาศบ้านนอกเฮา ผัดหมี่ใส่กากหมู อยู่บ้านนอก หมูที่เพิ่นฆ่าใส่งานนั่นล่ะ แล้วข้อยสิเว้าเรื่องให้ฟัง แม่ครัวน่ะพี่น้อง หวงกากหมู ข้อยสิบอกให้ ตั้งแต่ข้อยเป็นเด็กน้อยนะ แม่ครัวน่ะหวงกากหมูไว้ถ้ากินเอง บ้านใดเป็นแน่ แม่ครัวบ้านข้อยเป็นเด้อ กินบ่ได้ ก้านแข็ง ตำบักหุ่งเส้นน้อยโพด มันบ่ติดมือ เห็ด เห็ดอิหยังบุเนี่ย ผัดใส่หมี่ มันบ่มีผักเนาะ หาหยังได้ก็ใส่ลงไป อย่าว่าข้อยเด้อ ข้อยบ่ได้รวบผม บ่เป็นหยังดอก เว้าดักคอคนส่อง สำหรับคนส่องก็ส่องดีดี ซุมื้อนี้ก็ทำใจลำบาก อันนี้มันพี่น้อง ไขมันที่มันติดกับเนื้องัว ผัวข้อยเฮ็ดสเต็ก เขาบ่กินอันนี้เนาะ เขาบ่กินไขมันนะ ข้อยก็ปาดไว้จะทอดกิน หมู่เจ้าเป็นคือข้อยบ่ ไปร้านอาหารข้อยสั่งแต่สเต็กที่มีไขมัน เนื้อล้วนๆ ข้อยบ่กิน ฝรั่งก็บ่กินเด้ อันไขมันนี่ ก็บ่กินเลยหรอก ข้อยอันแนวใดเขาบ่กินน่ะข้อยกิน แนวใดเขากินข้อยบ่กิน ซ่บผัดหมี่ นัวดี ระวังนะลูก แกะก็บ่ออก กินมอมแมมแล้วเนาะ อันรสเนาะ ซั่นดอก มอมมันรสเนาะพี่น้อง อ้าว มอมเนี่ย มอมภาษาอีสาน ภาษาอีสาน ภาษาลาว ภาษาไทยก็ว่าอ่ำ คนลาวป้อนข้าวลูกก็ว่ามอม ลูกมอม แต่ว่า คนไทยป้อนข้าวลูกก็อ่ำ ลูกอ่ำ คนอีสานบ้านเฮาก็มอม ลูกมอม หยิบบ่ค่อยขึ้น เอาช้อนส่วนเอาดอก เอาดีอยู่กับพี่ พี่สาว พี่มาก็ดีแน่ ได้เล่น ได้มีหมู่เล่น แต่พี่บ่มาก็นั่งก็เล่นผู้เดียวนั่ง กินไปกินมาบักขามอยู่ข้างล่างส้ม ไปตำใส่น้ำบักขามนะ เออ ทั้งบักขามทั้งบักกอก โอ้ย ส้ม ส้มข้างล่างมัน ช่วงล่างนี่ แฟนคลับในยูทูบส่องข่อย ยายคิม เวลาเจ้ากินไปเว้าไป เจ้าอันงกหัว งักๆ ไป ข่อยละอยากหัว เพิ่นว่าสิ เพิ่นว่า ข่อยบ่รู้ตัวเจ้าของดอกพี่น้อง มันชิน เห็นอยู่ว่าเจ้าของเฮ็ดหัวงักๆ แต่ว่ามันชินนะ ไปส่วนกินหัวหอมจนว่ามันสิเบิดเนาะ หอมแดง หอมฝรั่ง บ่มีผัก บ่มีหยังใส่มันก็กินบ่แซ่บเนาะ คนอีสานบ้านเฮาเนาะ เห็นบ่ หัวหอมแดง หอมแดงฝรั่ง จักหอมแดงฝรั่ง ฝรั่งอีหยังก็บ่รู้ มันใหญ่กว่าหอมแดงบ้านเฮาอยู่หน่อยหนึ่ง ว่าแม่นเย็นแล้ว มันบ่เย็นตินะ ก็แม่นเย็นแล้วบ่เย็น ฮ้อนอยู่ข้างในเนาะ ฮ้อนห่วยๆ อยู่ข้างใน พี่สอนน้อง สอนเว้านั่นเว้านี่ คนละแม่พ่อเดียวกัน พี่สาวไฮดี้สองคน ข่อยเห็นเขาฮักน้อง ข่อยเห็นเขาฮักลูกข่อย ข่อยก็ดีใจ ดีใจบ่แม่นหยังดอก พี่กับน้องมันถืกกัน เนื้อ เห็นปิ้งซี้น ปิ้งซี้นแล้วคิดฮอดแม่ใหญ่ แม่ใหญ่ข่อย ยามมีการมีงาน ลาวสิไปจอง เขาฆ่างัวเนาะ ลาวสิไปจองไว้ให้หลาน ไปให้หลานกิน เงินก็บ่มีเด้ ลางเทื่อก็ไปดำนาได้ เกี่ยวข้าวได้ เก็บเงินไว้แต่ซื้อเนื้องัว เนื้อหมู ปิ้งให้หลาน อยากให้หลานได้กินดี ว่าแล้วน้ำตาสิไหลไปซั่นดอกพี่น้อง ว่าเห็นแม่ใหญ่สิไห้ ไปกันเนาะ บ๊ายบาย